네, SSG 김광현 선수와 이야기 나눠보겠습니다. 오늘도 승리했습니다. 승리 소감부터 좀 들려주시죠. 일단 팀이 이제 시리즈 중에 첫 게임을 져가지고 조금 쫓기는 게 있었는데 그래도 오늘 이제 위닝 시리즈 가져가서 기분 좋고요. 컨디션이 조금 평상시보다 조금 안 좋았는데 그래도 변화고 이제 재원이 형의 리드를 따라서 변화고를 좀 많이 투구하면서 그래도 6이닝까지 잘 갔던 것 같아요. 그러니까 앞선 두 경기 굉장히 좋은 피칭이었잖아요. 뭐 김광현 선수가 지금 뭐 인터뷰에서도 말씀을 했듯이 컨디션이 조금 좋지 않다고 했는데 앞선 두 경기와 비교를 했을 때 오늘 어떤 부분이 조금 부족하다고 생각을 하세요? 이제 캠프를 좀 안 하다 보니까 조금 팔이 뭉쳐 있는 느낌을 받았고요. 앞으로 계속 이제 투구를 하면서 계속 좋아질 부분이기 때문에 그런 거는 좀 걱정 안 하고 있는데요. 그래도 앞으로 계속 부상 조심하면서 투구를 계속 꾸준히 하려면 보강 훈련이라든지 나머지 이제 내일부터 조금 더 훈련을 좀 더 해야 될 것 같습니다. 그 앞선 두 경기 이제 투구수가 이제 좀 정해져 있는 상태에서 오늘도 이제 김원영 감독이 95개로 이제 끊는다고 이야기를 했는데 그러니까 이게 투구수가 딱 정해진 걸 알고 있는 상태에서 마운드에 이제 오르는 거잖아요. 그러면 좀 어떤 느낌으로 이제 마운드에서 공을 좀 던지세요? 좀 공격적으로 피칭을 하자고 생각을 하고요. 솔직히 뭐 투 스트라이크 노볼 아닌 이상은 삼진을 잡는다는 생각은 하지 않아요. 그래서 조금 공격적으로 계속 피칭을 했고요. 그리고 예전부터 저만 아는 비밀이지만 말하자면 투구수 제한이 있을 때마다 잘 던졌거든요. 그러면 계속 투구수 제한을 둬야 되는 거 아닙니까? 그러면은 앞으로는 110개 제한으로 그렇게 해야 되지 않나. 그럼 오늘 이제 91개를 던졌는데 다음 경기 때는 그러면 투구수가 한 100개 정도로 늘어나는 건가요? 어떤 생각을 좀 갖고 계세요? 네, 계속 제안을 해주셨으면 좋겠고요. 제가 그리고 이제 오늘 피칭할 때 좀 물어보고 싶었던 게 있었는데, 그러니까 김광현 선수가 이제 손가락을 벌려서 이제 공을 던지잖아요. 지금 KBO 그 홈페이지에 보면 그게 이제 투심으로 나와요. 그런데 김광현 선수는 이 손가락을 벌려서 던지는 구종이 뭡니까 정확하게? 저는 그냥 체인지업이라고 생각하고 던지거든요. 체인지업으로? 근데 뭐 이게 애매한 것 같아요. 스플릿이라고 부르기도 그렇고 포크볼이라고 하기도 그렇고 투심이라고 하기도 그렇고. 그럼 어떤 공으로 이제 그 불려줬으면 좋겠어요? 그 손가락을 벌려서 던지는 공. 제가 체인지업에 트라우마가 좀 있어가지고 체인지업이라고 불러주셨으면 좋겠고요. 체인지업을 거의 제가 이제 한 10년 정도를 연습하다가 안 되고 계속 안 되고 이랬었는데 저 약간 체인지업이라고 불러줬으면 좋겠고요. 그래도 지금 뭐 체인지업을 던져서 아직 안타를 맞은 기억은 없는데 뭐 계속 뭐 타자가 잘 칠 수도 있고 못 칠 수도 있지만 그래도 계속 공격적으로 존 안에 들어가서 타이밍을 뺏는 공이 됐으면 좋겠고요. 앞으로도 슬라이더뿐만이 아니고 체인지업을 또 많이 던지는 그런 이제 투수가 됐으면 좋겠습니다. 그 오늘 박찬혁 선수에게 올 시즌 이제 홈런을 허용하면서 첫 실점을 했잖아요. 그때 느낌은 어떠셨어요? 홈런 쳐라고 던졌는데 진짜 잘 쳤고요. 타자가 좋은 스윙을 해서 잘 쳤고요. 그리고 그 전에 초구에 스트라이크가 들어갔어야 되는데 볼이 되면서 진짜 칠 테면 쳐라, 홈런 쳐라 하고 던졌는데 타자가 좋은 스윙해서 박찬혁 선수가 홈런을 쳤던 것 같고요. 그리고 뭐 키움에서도 마찬가지로 이제 유망주고 정말 앞으로도 계속 그 선수가 이제 저보다는 많이 경기 선수 생활을 할 거니까 계속 팬분들께서도 많이 지켜봐 주시고 응원해 주셨으면 좋겠습니다. 그러니까 이 포심의 구속을 좀 보면 작년 시즌 그 메이저리그에서의 이제 포심의 평균 구속이 143.4였거든요. 근데 올해는 뭐 단 두 경기지만 지금 147 정도가 지금 나오고 있는데 거의 지금 3.2에서 3.5kg 정도가 상승이 된 모습이거든요. 그러니까 구속 상승은 그 어떤 뭐 이유로 좀 봐야 될 것 같아요? 그냥 일단은 좀 뭐라 그러지 공인구 문제도 조금 있는 것 같아요. 공인구 문제도 조금 있는 것 같고 그리고 아무래도 미국에서
이제 트레이너 도움을 조금 적게 받고 그리고 네. 한국에서는 좀 트레이너 코치님께서 많이 이제 거의 맨투맨으로 계속 봐주시고 있어가지고 그 점에 대해서는 진짜 구단 관계자 여러분과 그리고 트레이너 코치님한테 정말 감사드린다고 이 자리를 빌어서 다시 한번 말씀드리고 싶어요. 네. 김광현 선수도 지금 3경기 잘 던지고 있습니다만 네. 사실 김광현 선수가 등판을 할 때마다 득점 지원이 초반에 좀 잘 되고 있거든요. 네. 이 부분에 대한 고마움도 좀 있을 것 같은데 어떠세요? 어떻게 모자 벗고 인사할까요? 지금? 너무 정말 고맙고요. 수비도 너무 잘해주고 예. 정말 다른 팀 됐어요. 네. 정말 감사드리고 그리고 제가 이제 마운드에 올라가기 전에 다짐하는 거 항상 내가 승리를 못 챙기더라도 팀은 꼭 이겨야 된다라는 생각을 항상 갖고 마운드에 이제 올라가기 때문에 그 부분에 있어서 정말 야수들한테 고맙고 진짜 지금 시즌 초반에 분위기가 너무 좋은데 끝날 때까지 계속 이런 분위기로 가고 앞으로도 야수들 부상 조심하라고 다시 한번 얘기해주고 싶어요. 자, 대한민국 최고의 투수 김광현 선수에게 제가 그럼 질문을 하나 드릴게요. 득점 지원이 좋으세요? 호수비가 좋으세요? 어떤 게 더 김광현 선수를 더 기분 좋게 만드는 건가요? 이거 뭐 이게 정말 수능 문제인가요? 너무 어려운데 네. 둘다 어떤 게 좋죠. 더 좋으세요? 예? 엄마가 아빠 어떤 게 좋다고 물어보는 거랑 똑같은 것 같은데 네. 정말 어렵고요. 네. 근데 둘 다 좋으시군요. 좋아요. 근데 네. 둘 다 좋은데 저는 개인적으로 호수비가 더 좋지 않나. 아, 네, 저는 알겠습니다. 점수를 못 나면 제가 막으면 되니까요. 네, 알겠습니다. 김광현 선수가 이제 시범 경기 인터뷰를 하면서도 이제 제가 느꼈던 부분이 팬 서비스에 대한 이야기를 시종일관 강조를 하셨고 네. 실제로도 승리를 지금 거둘 때마다 첫 번째 승리는 초등학생들에게 이제 문구세트 선물을 냈고 두 번째는 이제 소외계층 어린이 또 초대를 했었잖아요. 네. 도대체 이제 구체적으로 좀 어떤 계기가 있었기 때문에 조금 더 이런 관심을 좀 두게 되셨는지도 궁금합니다. 정말로 그 부분에 있어서는 이제 제가 이기면 더 좋고요. 그리고 한 경기 한 경기 이제 팬분들이 찾아와서 저를 이제 제가 승리 투수 되는 모습을 응원하는 바람으로 좀 그렇게 생각하게 됐고 그리고 팬 서비스에 대한 부분을 이제 미국에서 많이 배워왔기 때문에 많이 느꼈고 그렇기 때문에 제가 이제 뭐 해줄 수 있는 거는 충분히 돌려주자라는 생각에 그런 아이디어를 냈고요. 앞으로도 계속 좋은 아이디어가 있으니까 계속 야구장에서 찾아와 주셔서 많이 응원해 주시면 야구장 찾아주신 분들의 좀 한해서 제가 많이 나눠드릴 수 있도록 야구장 많이 찾아와 주시고 제가 이기기를 응원해 주세요. 감사합니다. 네. 알겠습니다. 정말 지금 어메이징 랜더스의 이 모습을 보여주고 있습니다. 마지막으로 팬들께 또 한마디 부탁드리겠습니다. 오늘도 평일인데 많이 야구장에 찾아와 주셨어요. 정말 감사드리고 뭐 야구장에 못 오신 분들도 이렇게 지금 시청해 주시는 분들도 정말 감사드리고 야구가 인기가 조금 떨어졌다고 하는데 조금 더 열정을 가지고 우리가 선수들이 좀 더 열심히 할 테니까 야구장 많이 찾아와 주시고 응원도 열심히 해주시기 바랍니다. 감사합니다. 네, 오늘 승리 축하드립니다. 네, 감사합니다. 감사합니다.